ও মামা, কিতা হইছে? আমার শরীরে কিতা করে তো? হ্যাঁ? কিতা কস বে? কিতা হইছে তোমার তো? ইয়া আল্লাহ রে বা, ইয়া আল্লাহ, আমার ফুড়ির কিতা হইল গো? ইয়া আল্লাহ গো, ইয়া আল্লাহ, ইয়া আল্লাহ, আমার ফুড়ির কিতা হইল গো? কিতা হইছে, চাচি? কিতা হইছে? চাচি, কিতা হইছে? আমার ফুড়ির কিতা হইছে ওটা? ইয়া আল্লাহ। ইয়া আল্লাহ গো, ইয়া আল্লাহ গো। শরীর তো দেখা যায় ঠান্ডা। এগুর উফরি লাগি গেছে, চাচি। কলা তালে কবিরাজরে আনতে অইবা। হাছা নি? নাইলে কমতো নায়। ইয়া আল্লাহ রে বা। বুঝছো নি? তে যা রে বা। আনার ব্যবস্থা করো রে বা। তুমি ওগুরে লইয়া ঘরো যাও, আমি লইয়া আই যাও। এদিকে, উঠ, উঠ, আল্লাহ রে বা। ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ গো, আমার কি করে তুই রে? ইয়া আল্লাহ। অখন যাইতে অইবো, কলা তালে কবিরাজ আনতে। চাচি, আমি আইরাম 1 ঘন্টার ভিতরে। করাত আলী ভাইরে আনতাম অইবো গিয়া। ও করাত আলী ভাই, ও করাত আলী কবিরাজ ভাই। ও করাত আলী ভাই, ও আইলো ভাই। ও ভাই, ও বদর আলী যে, কিতা খবর? আমরা চাচার ঘরো বইন অইলো লাগা বাড়ির, বুঝছো নি? আস্তা ধরি অজ্ঞান অই গেছে। অজ্ঞান অই গেছে? দৌড়িয়া আইছি তুমারে নিতাম। ও, তে তো তুই একবারে জাগা মতো আইছো। ইখান তো আমি জানিও ভাই। এখন তুই বা যাইমু নে পরে একবার। পরে না, ও আমি অবস্থা খারাপ দেখিয়া তুমারে আইছি লইয়া যাইতাম। অবস্থা খারাপ অইছে না, আমি তো লগে নু কুন্তা নাই, বেশ সামান্য খাতা আর কলম আছে। ইতা পাইমু না ওখানো। আচ্ছা। এই তো। ভাই, রুগী অজ্ঞান। আমি তো আইছি রুগী অজ্ঞান, বুঝছো নি? এর লাগি আমি তো রুগী আইছি। করাত আলী কবিরাজ থাকতে রুগী অজ্ঞান থাকতো। তোমার কথা তো আমার সব সময় মনে হয় ভাই। আও মিয়া, আও, চিন্তা করিও না। আও ভাই, আও, জলদি আও। ও তো ও জাগাত পড়ি গেছে, জুল খাইয়া পড়ছে, কুন্তা কইতে পারে না, যেমন হুশ বুদ্ধি নাই ভাই। তুমি ইতা চিন্তা করা লাগতো নায় ভাই, কিতা মনো করো, করাত আলী কবিরাজ থাকতে কুনু টেনশনও নাই তুমার। জিন্নাত, যত বড় জিন্নাত থাকউক, এই নিতা ছাড়াইয়া লগ ছাড়বা। কিতা তো নে কিতা মাতো, ডাক দেও, তুমার রুগী আগে দেখতাম। ও চাচি, চাচি গো। কিতা বেটা? সকাল আবার আইয়া। ও যেন কইছলাম কবিরাজ, ও তাইন নি লাগা, করাত আলী কবিরাজ। ওয়ালাইকুম সালাম। ই খান্দার মাঝে নাম করা। বারে, বারে, বারে নি? বারে নি, আচ্ছা, বারে অইলে ভালা অইবো। বইবার ব্যবস্থা করো তে। বওয়া লাগতো নায় নি, রুগী তো বইয়া দেখা লাগবো। বুঝছো নি? ওখানে বও। রুগী আনো। আর আইও, একটু লইয়া আইও। আনছি রে, আনছি। বও, অনো দেখতাম অইবো। দেখো রে, দেখো। দইরা বইও, পড়বো। ইটা ভাই, ইটা ডাট একটা জিন্নাত লাগি গেছে। এই বাচ্চায় সব সময় জো পিন্দে, লাল কাপড় পিন্দে, লাল কাপড় পিনতে পছন্দ করে। ইটা পরীর ছাটা। ই যে একটা লাগছে ই বাচ্চার লগে, ইটা ছাড়াইতে গেলে আমি তুলা রাশি চলাইতাম অইবো, বুঝছো নি? তুলা রাশি চলাইয়া দেখতাম অইবো কুন জাগা থাকি আইলো, কিভাবে আইলো, আর কিতা কয়। বুঝছইন নি কিতা কইছি? বুঝছি, বুঝছি, বুঝছি। বুঝছো নি বাবা জোরালি? বুঝছি, বুঝছি ভাই। তুমি তো জানো আমি তুলা রাশি জেনে চলাই। অয়, অয়, আমি তো তুমারে জানিয়ার লাগি তো আনছি ভাই। বুঝছো নি? অখন তুমিও তো তুলা রাশি, আমার জানা আছে, আরো দোকানো চলাইছি। বুঝছো নি? তুমি যদি রাজি থাকো, তে তুমারে চলাইয়া আমি দেখিলিমু কালকে। আর যদি তুমি রাজি না থাকো, তে আমার তুলা রাশি আছে, আমি আনমু। বুঝছো নি? ভাই, ইটা চললে শরীলো বিরাট প্রবলেম করে। একদিন চললে 3 দিন, 4 দিন যায়, শরীলর বেদনা যায় না। ভাই, বইন ইগুর দায় আমি চলমু। তুমি চলবায়? অয়। চাচি, আপনার 1000 টেকা বাঁচি গেল, বুঝছইন নি? হে যদি চলি যায়, আমি যদি তুলা রাশি আনি, তে আপনার 1000 টেকা যাইবো। আর হে যদি রাজি অই যায়, তে আমি তুলা রাশি চলাইমু, চলাইয়া তারপরে বিস্তারিত আমি জানমু, জানিয়া তাইর উপযুক্ত আমি চিকিৎসা করমু। আচ্ছা বাবা। বুঝছইন নি কিতা কইছি? তোমার আরো 1000 ভালা অইছে, ভালা অইতো না মানে, করাতালি কবিরাজ করি কথা। নাম করা। হ্যাঁ, বুঝছইন নি? করাতালি কবিরাজ নি? তে আমার নাম বুঝছইন, আমারে দেখছইন না। দেখছইন নি? তে আর কিতা তো নি কিতা মাতইন আপনে? ইতা রুগী, ইতা কত রুগী যেনে আমি ভালা করছি, ইতা হিসাব ছাড়া। এরপরে একবারে খালি যাইতাম না, তাবিজ একটা দিয়া যাইমু যাতে রাত্রে সাতায় না। আচ্ছা। ওই দিলাও ভাই, দিলাও। তুমি তো চলবায় তো? ওই। তাবিজ যে একটা দিলাম, ওটা তা গলাত বান্ধা দিলে, আতো বান্ধিতে পারবায়, গলাতও বান্ধতে পারবায়। আচ্ছা। যেখানো বান্ধো, বান্ধা দিলেই ভাই। দেখবায় নে জিন্নাত আইতো, আর একবারে ইতো দিরাম আপাতত থামাইয়া যাওয়ার লাগি। বুঝছইন নি কিতা কইছি? কিন্তু মেইনটা আমি একবারে তুলা রাশি চলাইয়া গুড়িত মারতাম অইবো, ইগুরে একবারে ছাড়াইয়া দিতাম অইবো। অয়, অয়, অয়। ঠিক আছে না নি? আর কদিন করছো ইলাখান? ইতা কইতো পারে না, ও স্কুল টিস্কুলো গেলে আর কি একটা ও ওটা করে। তে তো আরো দুই তিনবার অইছে। অয়, অয়। পুরানা লগ লইছে, ইগু তুলা রাশি লাগবো, লাগবো। তুলা রাশি না চলাইলে ইটা কুন্তাও করা আচ্ছা, যাইতো না। চলাও, একটা ব্যবস্থা করো রে বা। ইগু শরীরও লাগের ভাই অন্যরকম, অন্য দিনকুর মতো না। দেখুক। তুমি চিন্তা করিও না চাচি, কিছুটা আপনার খরচ যাইবো, কারণ এই যে আগর বাগর অনেক কিছু তো আনতাম অইবো, ইগুন কিছুটা আপনে বহন করতে অইবো। আর লাল কাপড় তো পিনতে পারতো নায়, লাল কাপড় পিন্দাইও না। আচ্ছা। লাল কাপড়ের লগে ইটা জিন্নাত থাকে, যায় জিন্নাত থাকে, বুঝছইন নি? ঠিক আছে। ই যে তাবিজ দিলাম, আপাতত সাতাইতো না, ই চিন্তা থাকি আপনে নিশ্চিত থাকবা। ইয়া আল্লাহ, ও বা, হুনো রে বা বাবা, তুমি আমার পুত রে বা, তুমি আমার বাবা, তোমারে আমি ধর্মর পুত কইলাম, তুমি আমার ফুয়া, বুঝছো নি? আপনে আমার মার লাখান গো মাই, আপনে চিন্তা করবা না, বইনগু সুস্থ অইবো ইনশাআল্লাহ। অয় রে বাবা, অয়। আমি যে তাবিজ দিলাম, ইটা তো দিয়া যাইরাম, আর আমরা তুলা রাশি চলাই দিলে একবারে ক্লিকটা পাইলি। আচ্ছা রে পুত, তুমি আমার ধর্মর পুত। নাম কিতা তাইর? নাম বৃষ্টি। বৃষ্টি? মরিয়ম আক্তার বৃষ্টি। মাশাআল্লাহ, খুব সুন্দর নাম। ওই ইতা নামর লগে থাকে, পরীর ছাটা থাকে, বুঝছইন নি? আর তাই তো একটু সুন্দর সুন্দর না নি? চিন্তা করিও না ভাই, যে জাগা থাকছি। আর একবারে বিষ মাইরা দিবে। না, বিষ মারতাম অইবো, বিষ না মারলে অসুবিধা। ইটা থাকলে তো সাতাইবো, আজীবন সাতাইবো, যতদিন বাইচা থাকবো সাতাইবো। ইগুর তো এগু শুরু। ও তো চকুর সামনে পড়ায় ভাই, আপনার কথা মনো অইছে গিয়া আনতে দৌড়িয়া। ভাই, দিলাও কা তাবিজটা। না, ও যে তাবিজ দিছি, বুঝছইন নি? আতো অথবা গলাত বাইন্দা দিলেই বা, আর নিশ্চিন্তা থাকবা। আর কাইলকে তো শনিবার। অয়, অয়। হ্যাঁ? কাইলকে অইবো, সুন্দর একটা দিন আছে। অইবো। কারণ শনি মঙ্গলবার ছাড়া তো তুলা রাশি চলাইয়া লাভ নাই। লাভ নাই। ধরো। আঁচলো বাইন্দা তো সুন্দর করি, আর বাইচ্চাটারে লইয়া ঘরো যাও। আচ্ছা রে বাবা, বও, হ্যাঁ? তুমি আমার পুত, ধর্মর পুত, তুমি আমার বাপ, আমার ফুড়িগুতারে সুস্থ করি দেও রে বাবা। না, না, সুস্থ অইবো ইনশাআল্লাহ। সুস্থ অইবো, সুস্থ অইবো। তে, বও রে পুত, হ্যাঁ? আমি তোমার লাগি চা নাস্তা আনি। ইয়া আল্লাহ, চা নাস্তা না, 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 আমি ওই একটু আগে খাই আইছি। না রে, আরো রুগীত গেছলাম, বুঝছো নি? ওই একটু আগে আমি খাই আইছি। এই তো খাইছো, চা নাস্তা লাগি ইতা চিন্তা করা লাগতো না, চাচি। ও ভাই হুনউক্কা, আরো তো আইমু, যে সময় তুলা রাশি লইয়া আইমু, চলাইমু, বুঝছইন নি? আর এরপরে তো আমার দোনাইও আছে, দোনাইও আইতে অইবো, ধরতে অইবো, বুঝছইন নি? আমরা ই সময় খাইমু, আপনে চিন্তাও করইন না যান। বুঝছইন নি কিতা কইছি? আচ্ছা রে পুত, আচ্ছা। আচ্ছা। এরে, ও ভাই হুনো, তুমি রিল্যাক্সে থাকিও, রেস্টো থাকিও, আর জো কইরো, লাল টাল ইতা কমাইয়া পিন্দো, বুঝছো নি? আর হেওরা গাছর তলে খবরদার যাইবায়, হেওরা গাছর তলে গেলেও সমস্যা, বুঝছো নি? তুমি তো হেওরা গাছর তলে খেলাধুলা করো, ঠিক আছে না নি? এই তো, যেনে বাড়ির কান্দাত হেওরা গাছ, আমি এই তো দেখিয়া আইছি। ওই, ওই, ইখানো তো সকল খেলা নেলা। আচ্ছা, যাউক্কা, তাইরে লইয়া ঘরো যাউক্কা। আচ্ছা রে পুত, তে বও, আর তাবিজটা দিন যান। যাউক্কা, আল্লাহর আল্লাহ। হুনো বা ফজর আলী, আমার কথা হুনো। অখন বও। হুনো বা ফজর আলী, তুমি তো জানো করাতালির রেট বেশি। বুঝছো নি কিতা কইছি? তো জানি ভাই। এখন তারা ইতা কুলাইতো পারের নি, আমি যেন এই আজরার ব্যবস্থা করতাম, যা করতাম। এরা একটু গরিব। বুঝেন, আপনার কথা আমি রাজি অই গেছি। আপনে অন্য খানো নিলে তো আমারে 1000, 1200, 1500 দেন, না, ই তো আমি দিতাম না, দিত, যে পাইতে নে, তা পাইতে দিত। ও তো আপনে কওয়ায় আমি এখান থাকি একটু পাইতাম না, দিত না। বুঝছেন? তারার আর্থিক অবস্থা খুব খারাপ। তবে আপনারটা আমি একমত লইয়া দিমু, গরিব মানষরে। আচ্ছা, গরিব ধনী তো আল্লায়ও করে। এখন মনে করিলা ওইটা দরকার পড়ে আমি ছাড় দিমু নে, আল্লাহর ওয়াস্তে করমু নে। আর তুমি জো কইরো, তুমি শনিবার তো কালকে। ওই, কালকে শনিবার। কালকে তুমি ধরো বিকাল টাইমে অনো থাকি দিবায়। দিনো, আচ্ছা, আচ্ছা, দিনো চলাই দিমু। আচ্ছা, ইখান তো আর তোমার জানা আছে, হ্যাঁ? আচ্ছা, আচ্ছা, আমার আর তারারে একটু বুঝাইয়া কইও, কিছুটা জো কইরো। আজকেও তো একবারে খালি তো আর যাইরাম কি কইলেও না, 2 টেকাও দিল না, বুঝছো নি? আচ্ছা ভাই, ইখানো কাইল শনিবারে ব্যবস্থা তো করবো। ইটা তুমি ব্যবস্থা কইরা রাখো। আচ্ছা ভাই। বুঝছো নি? তে আও, আমারে আগুয়াইয়া দিয়াও। আচ্ছা ভাই। আও ভাই, আও, আও। 2টা মিনিট বও, আমি আইয়ো গিয়া। ওই ভাই, সাবধান হইয়া আইও, সময় নাই। আও, চাচিরে লইয়া আও তুমি। আমরা তো অনো অই যিবো না। ওই, অনো অই যিবো, অনো অই যিবো। তো আর জো লাগে না। না, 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 আদি যাইলে। ও, অই যিবো, সুন্দর অইবো। আইবো। আসসালামু আলাইকুম। ওয়া, ভালা আছইন? ফজর আলী। আইছো নি বাবা? কোথায় আইছো? ওরকম আইছি। আল্লাহর রহমতে আপনার ঘরো বইন সুস্থ অইবো, কুনু চিন্তাধারা নাই। জো করে বা, একটা ফাতিল অথবা নয়া ডেগ আনিলাউক্কা। আর দোনাই, তুমি এক কাম করো, আম গাছর ডাল একটা লইয়া আও গি যাও। ওই, ওই। আম গাছ কম, না, না, চাচি। আছে, আছে। গাছ কেমনি দিবি দেখা, আমি লইয়া যাও। জি আছে, আম গাছ থাকি তোমার ডাল দুইটা লইয়া আওয়া যায় একটা, বুঝছো নি? অখন কুনু সুন্দরভাবে চিকিৎসা করা লাগবো, সুস্থ অইতো। না কিতা? এখান আদি আনো, আইনা অনো বিছাও, আর দুখান চেয়ারর ব্যবস্থা করো। যাও, লইয়া আইছি, চাচি, লইয়া আইছি। আর আপনি রুগী লইয়া আও। লইয়া আইছি, ডাল লইয়া আইছি। খেয়াল রাখিস। জি, জি। দেখা নি, মন্ত্র পড়ার লগে লগে। কাম অই গেছে, চাচি, কাম অই গেছে। আপনারা কই থাকি আইছইন? কেনে ডাকলায় বা? আপনারা আইছইন কই থাকি? আমরা তো বাক্কা দূর থাকি আইছি। আপনারা জাতে কি জাত? জাতে মুসলমান। হ্যাঁ? জাতে মুসলমান। ই বাচ্চা মেয়েটার লগে কেনে লাগলা? বাচ্চা মেয়েটা লাল সেট ফিনছে। হ্যাঁ। শেওড়া গাছর তলে গিয়া উবাইছে। হ্যাঁ। ইটা মারিছে। ইটা মারি দিছে। আমরা আছলাম সাতজন। হ্যাঁ। সাতজন, হ্যাঁ। একজনরে মারিছে ইটা। হ্যাঁ। আর তো কপাল বালা বা। হ্যাঁ, কপাল বালা। নাইলে তো লগালগ নিলাম কিনে। আল্লায় রহম করছে। দেখলাম, আমরার লগে আছিল আরো বালা। আমরার লগে আছলা আমরার দাদা। ও তাইন আমরারে নিষেধ দিছইন, বুলে, হুরুত্তা মানুষ বুঝছে না। নাইলে লগালগ নিলাম কিনে। বুঝছো নি? আর লাল সেট ফিনছে আর ইটা মারিছে আমার উপরে। কইছিলাম না, লাল কাপড় পিন্দাইতা না? পাইরা নি ঠিকানা? সুন্দর লাগছে। আপনারা একবারে হক হক কথা কউক্কা চাইন, কি জাত লাগছইন ফুরির লগে? এই বাচ্চাটার লগে কি জাত লাগছইন আপনারা? তো না কইলে আমরারে ছাড়তায় নায়। না, না, কই দেউক্কা, ডাকলাম তো কইবার লাগি। আমরা অইলাম গিয়া নীলপরি। নীলপরি? বুঝছো নি? নীলপরি। এমনিতে আমরা প্রায় সময় যাওয়া আসা আছে। আচ্ছা, আচ্ছা। বুঝছো নি? হেওড়া গাছর তো উপরে আমরা অনেক সময় ইয়ে করি। খেলা করো? খেলা করি। আচ্ছা, আচ্ছা। আস্তানা, আস্তানা, বই। আস্তানা। খেলা করি আর ও সময় কালো পাইলিছি তারে সাপোর্ট। অখন আপনারা যাইতা কিলাখান কউক্কা চাই? যাইতাম কিতা, তারে দিলাও আমরার লগে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আফেরতা বাচ্চা, আফেরতা বাচ্চারে লইয়া কই যাইতা? আফেরতারে তো আমরার বালা লাগে। না, গরিব মানুষ। আফেরতারে তো আমরার বালা লাগিছে। আমরার দলর লগে মিশবো। আর কুনু কষ্ট অইতো না। দিলাও আমরার লগে। না, না, ওবা হুনউক্কা। ই বাচ্চা মানুষ গিটারে আপনারা নেওয়ার চেষ্টা করইন না যান। আফেরতা মানুষ, আর বুঝছে না, আপনারার উপরে ইটা মারি দিছে। আল্লাহর ওয়াস্তে আপনারা ই বাচ্চাটারে ছাইড়া যাইতা কি? বুঝছইন নি? কিতা কও ইতা? কিতা কও? গরম অইন না যান, গরম অইন না যান, ই গরম অইলে চলবো নি? কবিরাজ। ওবা হুনো, কুন্তা করতাম না, আপনারারে ডাকছি কষ্ট দেওয়ার লাগি নায়, আপনারারে ডাকছি কুনু সুরত অউ বাচ্চাটারে আপনারা সুস্থ করি দিয়া আর আপনারা যাইতা গি। বুঝছইন নি? আমরারে, আমরার বালা লাগিছে রে বা, তুমি অইন্য কিচ্ছু কইও না। ও কবিরাজ, তুমরার ইতা মানতাম নায়, আমি তারে লগে ফিরা নিমুগি, নিমুগি, নিমুগি। এরে, ই গরিবরে নিয়া কিতা করতা? দেউক্কা বাচ্চাটা আফেরতা। আপনারা দয়া করিলাউক্কা বাচ্চাটার উপরে। দয়া করিলাউক্কা। আমরার বড় সাইড টেঙ্গি একটা। ও ভাই, হুনউক্কা। আল্লাহর ওয়াস্তে দয়া করিয়া কমাই সমাই কুন্তা একটা চাইলাউক্কা, আর বাচ্চাটারে ছাইড়া যাউক্কা গি। গরু ছাড়া কুনু কিচ্ছু অইতো না। না, গরু তো অইতো না। ছোটখাটো কিচ্ছু দেখো। কিছু গরিব মানুষ। ভাই, হুনউক্কা, ইটা আমি গুতলো করতাম পারি, ইটা আমার জানা আছে। আমি করাতালি কবিরাজর উপরে দি কবিরাজ নাই। ইতাত যাইতাম না, কানো কাই ঝামেলা করইন না জানো অখন। ছোটখাটোর মাঝে কিতা চাইবা দে, কই দেউক্কা। সুজা, সুজা কইলা, মানে সুজা আঙ্গুলে কি উঠে না, তেরা করমু আমি। না, না, তে আমরা যাইমুগি। কও, কিতা? যাইমুগি। হ্যাঁ। তে ছাগল একটা দিলা। না, ছাগলও দিতাম পারতাম না, ছোটখাটো, একবারে ছোটখাটো। সময় কম, বাচ্চাটা আমরা কষ্ট সাতজন মানুষ, আমরা ওই যে তো পেট ভরছে। পেট ভরবো, ও ছোটর মাঝে কই দেও। ইটা সময় কম। তাড়াতাড়ি কও। ইটা কম অই যায় বা। এক জোড়া বারো দিমুনে। এক জোড়া বারো দিমুনে। চাচি, কষ্ট মষ্ট করি অইলেও দেখো, এক জোড়া পারো। আচ্ছা। হ্যাঁ? রাইত 12টার সময়, ওই 12টার সময়। গাছর তলে যেখানো আমরারে ইটা মারছিল, ওখানো নিয়া রাখি দিও, সাইড রাস্তার মুখো। ওই, হেওড়া গাছর তলে। হেওড়া গাছর তলে। রাইত 12টার পরে? ওই, রাইত 12টার সময়। চাচি, যেলা পারইন এক জোড়া পারো, আমারে ব্যবস্থা করি এনে দিবা। আমিও চালানটা তারা আপনারা যাইবা কি তো? আর আইতা নায়? না, এই বাচ্চারে আর কষ্ট দিতা নায়? না, আর কষ্ট যদি আর আইন? আর আইতাম নায়। সত্যি? ওই সত্যি, আর আইতাম না। তিন সত্যি? তিন সত্যি। বালা দিকে কও, তোমরা দিন না জাত বেইমান, তোমরারে বিশ্বাস করা যায় না। দেখো, আফেরতা বাচ্চা। দুই সত্যি, তিন সত্যি। আর আইতায় নায় তো? আইতাম না, আইতাম না। যাইবা কি চাইয়া? অবশ্যই যাইব। তে কোন দিন দিতাম পারো কও চাই? আজকে রাইত দিলাইলেও যাইমুগি। আজকে রাইত দিলাইতাম, আজকে রাইত পারতাম না, পারো অখন কই থাকি মিলাইতাম? তে মঙ্গলবারে রাইত দিও। মঙ্গলবারে রাইত 12টার সময়। এর ভিতরে আপনারা সাতাইতা নায় তো? না, না, আমরা যদি সাতাই, আইজ যাইতো কি উস্তাদ? অখন যাইতো। যদি আর সাতাইবা বাচ্চার লগে আমি পাইমু, তাইলে গুতলো করি দিমু। মঙ্গলবারে যদি দেইন না, তাহলে আমরা আবার বেক অই যাইমু। না, মঙ্গলবারে পাইলিবায়। রাইত 12টার পরে। আচ্ছা। দোনাই পারবায় তো। এর আগে দিলাইমু, এর আগে দিলাইমু, এর আগে না, না, 12টার পরে নি, একবারে তারা লাগান কইছো, লাগান কইছো। তো বেশি অ্যাডভান্স অইস না। তো এবলা যাইতা কি নি? ওই, আমরারে ছাড়ি দেও, আমরা যাইমু। যাউক্কা গি আস্তে আস্তে। হ্যাঁ। বান ছাড়ি দেও। ও, বান ছাড়লাম। যাউক্কা, যাউক্কা, যাউক্কা। যাউক্কা, আপনারা যাউক্কা, খবরদার সাতাইন না যান। ধরিস ভাই, ধরিস, ধর, ধর, ধর। এই দেখো, এই দেখো, ভাই, ভাই, ভাই। অখন চাচি হুনউক্কা, তারা তো আর যার গি, যাইবো গি। বাচ্চাটারে খেয়াল নজর করি রাখবা, আর যাতে হেওরা গাছর তলে যায় না, লাল কাপড় পিন্দে না, ও তো এখনো লাল কাপড় পিন্দাইছে, ইটা বেড়ার জাত পরি লাগি গেছে, বুঝছইন নি? আর দোয়া করইন যাত, এই খেয়াল করি বাচ্চাটারে রাখবা, আপাতত 2-3 দিন বারইবার দিবা না, আর ও যে পারো কইছে, দুইটা পারো আইনা ব্যবস্থা করি দিবা, আমি দোনাইরে দি চালানটা দেওয়াই দিমু, এরপরে আপনারা নিরাপদ। আর শরীর বন্ধ লাগি আমি একটা তাবিজ দিমুনে, তোমরা তাবিজ দিমু, তোমরা তাবিজ। দোয়া করবো। আর কুনু সমস্যা অইতো নায়। এখন তে আর যাউক্কা গি করো, আল্লাহর হাওলা। আচ্ছা, রাখো। আচ্ছা। আচ্ছা। দেখো ঠিক অইছে, ঠিক অইছে, ঠিক অইছে, ঠিক অইছে। কিতা অবস্থা? হ্যাঁ? দূরে নৌকা, দূরে নৌকা, দূরে নৌকা, দূরে নৌকা। নাও, নাও, দূরে নৌকা, বাচ্চাটারে দূরে নৌকা। দূরে নৌকা, আল্লাহর হাওলা। কিতা বে? এখনো দেখি সিএনজি আয় না, দেরি অই যাচ্ছে। ইয়া আল্লাহ। কিতা গো? ও চাচি, আইজ কয়দিন ধরি শরীরে বড় বেজুইত বেজুইত করের গো মাই। বালা কুনু কবিরাজ জানা আছে নি তুমার? আছে গো, তুমি জানো না নি? না। হউ যে করাত আলী। খুব বালা কবিরাজ। হাছা নি? ওই, ওই। ও, তুমার অগুর না আমার অগুর শরীর খারাপ আছিল তো, খুব বেশি খারাপ আছিল। তাইন বালা করছইন নি? তান গেছে আইয়া বালা অই গেছে। ও অখন জারাম দিলে যা। আচ্ছা, তে গো মাই, বড় উপকার করলা ইখানতা কইয়া আমারে। ও যাইও, তুমিও যাইও, আচ্ছা, দেখাইও গিয়া তান গেছে। আচ্ছা, তে কষ্ট দিলাইলাম। না, না, কষ্ট নাই। আচ্ছা। গাড়ির অপেক্ষা করতাম, যাইতাম আরেকটা। কেউ আছে? তে ওই যে, তোমার তিনজন বালা করছিল। এখন বেরোতে বাড়ি কই? বাড়ি অনো আছে, ও সিলেটর ভিতরে। নাম কিতা? করাত আলী। ও, আচ্ছা রে গো মাই। আচ্ছা, আমার বড় উপকার করলা ইখানতা কইয়া। না, আচ্ছা রে গো মাই। যাও, ভালা থাকো। না, না, কুনু কষ্ট নাই। আচ্ছা, আচ্ছা। আমরা গাড়ির লাগি অপেক্ষা করতাম আর কি। টেকা দিব নি? টেকা লওয়ার কৌশল তো আর বুঝরায় না নি কিলা আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। ভালা আছো নি বা? বও, বও, বও। কিতা আপনার আসলে আমার পেটর মাঝে খালি বেদনা করে। ওবা, পেট উঠলামে উমেনি। পেট লামে মামু, আমার তো পেট লামায় বড় বেশ। ওবা, আসমানে ওলা ডাকে না, আমার পেটে যেলা ডাকে, আর যেলা পায়খানা যাইতা পিচকারি দি দুইটা জমি যাইব ওলা। অঙ্কু রে বাবা, ই যে সমস্যার কথা কইরা কি, মারাত্মক সমস্যা। জি, জি। অখন দোনাই, একটা তাবিজ লেখো, দেও। ইটা আমি বুঝি উলিছি, বুঝছি তাবিজ আগে উলিছি। লেখিল যত। লেখিল, ইটা কিতা? দে। জি, আমি দেবো। ও যে কইলে, আপনি দিলে দেন, দিন। এক কাম করিও, ধরো, একটা পানির মাঝে ভিজাইয়া, জি। আর আল্লাহর নাম লইয়া, জি। বুঝছো নি? ও পানি 7 দিন খাইবা, সকালে একবার, বিকালে একবার, পানি কমলে আবার পুরাইবা। পুরাইবা। আল্লাহর রহমতে তোমার বেরি বেরি বন্ধ হইব। যাও। যাও। উঠো, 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 আসসালামু আলাইকুম। ওটা কমরো দিও। কমরো, কমরো। ওয়ালাইকুম সালাম। বের বেরি একবারে কমি যাব। কবিরাজ সাহেব, আসলে আমার আইজ কতদিন ধরি বড় একটা প্রবলেম, বুঝছেন নি? ও চাচি বেটি একজনে আপনার কথা কইয়া দিছলা। আচ্ছা, ও নি। জি, জিকাই জিকাই আইছি। আচ্ছা, আচ্ছা, আচ্ছা। খুব ভালা করছইন। আসলে একবারে ঠিক জাগা মতো আইছইন। ও, আমি আসলে খুব আজে বাজে স্বপ্ন দেখি, বুঝছেন নি? আর আখতা গার মাঝে জ্বালাপুড়া করে, গা জিনজিরাই দিয়া উঠে। ঘুমাইলে আখতা কিগে যেন টেক্কা মারি তুলি দেয়। ইস, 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 ইটা তো জিন্নাতর ধরা। এখন কবিরাজ সাহেব কিতা করা কইন চাই আপনে? সময় দেখো, রাইত কটা উঠে, টাইম? একদিন হজাগ অইয়া ঘড়ির টাইম দেখছিলাম, বুঝছো নি? জি। দেখি 3টা বাজে, ঠিক 3টা। ইটা তো একবারে বাস্তব সবল। মারাত্মক। হ্যাঁ? বিষয়টা তো ইটা কবিরাজ সাহেব, ডাট করি একটা তাবিজ দিবা, বুঝছো নি? এই একটা তাবিজ খালি দিলে অইবো নি? খালি তাবিজ দিলে অইতো নায়। আপনার ইটা তো এখন তাবিজ একটা দিমু। জি। আল্লাহর রহমতে মনো করিলাউকা আরাম অইবো। আর বাদে আপনার ইটা তুলারাইয়া লইয়া যাইমু আপনার বাড়িত। গিয়া তুলারাইয়া চলাইমু। জি, জি। তুলারাইয়া চলাইয়া, তুলারাইয়া যেখান কইবো, অউ অনুযায়ী একবারে আপনার লাগি স্থায়ী চিকিৎসা করমু। কবিরাজ সাহেব, টেকা উকা কত লাগবো? হুনউক্কা, আপনার টেকা পয়সার লাগি চিন্তা করা লাগতো নায়, টেকা পয়সার লাগি আটকিতো নায়। আমার যে তুলারাইয়া লইয়া যাইমু, জি, জি। তুলারাইয়ারে আপনে দিলাইবা 1000 টেকা, কারণ তারে যে চলাইমু, ই 1000 টেকা তার শরীলো বিষ বেদনা করবো, ঔষধপত্র ইতা খাওয়া লাগবো। ইগুন মানে আগে দিলে দেওয়া লাগবো। ইগুন আগে দিলে। আর কোনো টেকা পয়সা লাগতো না, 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 না। লাগবো কি, ইটা তো আর ই তো বিবেক দেখাইতায় নায়। নাম্বারটা রাখিলাও রো, দোনাই ভাই। নাম্বারটা দিলাউকা। জি, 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 নাম্বার দিলাও। আমার নাম্বার দিলাও তানরে, আর তো তান নাম্বার রাখিয়া দিতা করতে। জি, একটা দিলাও। আমার নাম্বারটা দিলাও। নাম্বার লেখো না কেন? জি, নাম্বার লেখিস। দিলাও। ও নাম্বারে ফোন দিলে পাইবা, হ্যাঁ? আজকে তো আর কিছু দিতাম পারলাম না আপনারারে। আমি না, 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 ঠিক আছে, আইছইন জেনে, নাম শুনে আইছইন, যাইবা, ভালো, আপনারারে খুশি করবো। জি, আচ্ছা, জি, আচ্ছা। আচ্ছা, হবে, সালাম আলাইকুম। ওয়ালাইকুম সালাম। কবিরাজরে একটা ফোন দিই, দেখি কবিরাজে আমার কিতা চিকিৎসাটা করে। আসসালামু আলাইকুম। আচ্ছা, ঠিক আছে, তে আর আপনে মঙ্গলবারে লইয়া আউক্কা। আর কিছু লাগবো নি এমনে আপনার ওই যে? পাগল হইয়া পাগল ডাকে, কোন পাগলে? পাগলির জীবন ধন্য হইতো পাগলারে পাইলে। নিজে আল্লাহ হইছেন পাগল সৃষ্টির মূলে। নিজে আল্লাহ হইছেন পাগল সৃষ্টির মূলে। পাগলির জীবন ধন্য হইতো পাগলারে পাইলে। পাগল হইয়া পাগল ডাকে কোন পাগলে? পাগলির জীবন ধন্য হইতো পাগলারে পাইলে। ইউসুফেরই রূপ জুলেখা দেখা সকলে, ইউসুফেরই ছবি আঁকে বৈশা নির্জনে। ইউসুফেরই রূপ জুলেখা দেখা সকলে, ইউসুফেরই ছবি আঁকে বৈশা নির্জনে। পাগল কুলের শিরোমণি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছি। যে সুন্দর গান গাইছেন নানি, ইয়া। কইতাম, তোমার গান শুনে। বুঝছো নি? জি, জি, জি। হ্যাঁ? ইটা তো তাইন গাইরা না। তাইনর লগরটায় গাওয়া। জি, জি, জি। ইটা বুঝছি। মনে হয় কবিরাজ সাব। না, ই যেনে আমার তুলারাইয়া চলাইলিলেও, ইটা সত্তা পাইলিনি। আপনার তো খালি গান গাইবার ইচ্ছা করে, হ্যাঁ? জি, নাচারও ইচ্ছা করে আস্তা আস্তা। ও বাবা, নাচারও ইচ্ছা করে নি? জি। ইয়া আল্লাহ, ইটা পরীর ধরা। ইটা একবারে আমি শিওর। জি। ইটা বদমাইশ লোকটা করে। হ্যাঁ? একবারে 100%। একবারে বেগাইশ লোকটা। আমি তো যে সময় কইছলা, আমি ও ফাতিল আর ও আম পাতা একটু লইন না নটা দিয়া। দেখি, ইটা অইবো নি? ও দেখো, নতুন ডেগর রাখছি। নতুন ডেগর আছইন না নি? জি। অখন 125 টেকা আমরার ডেগর দেউক্কা। আরজি, আরজি। আরজি। আরজি কবিরাজ সাব, আমার যে 5 টেকা একটা আছে, ওগুন এনে দিও। ইয়া, 5 টেকা দিতায় নি? তে দেও, ইটা তো ডেগর সম্মান রক্ষা আমি আপনারারে কইছি না নি যে আমার যদি রোগ ভালা অই যায়, তে আপনারারে আমি খুশি করমু। কুনখান নাফরমানি, নাফরমানি অকল? কবিরাজ, তুলা রাশি। আইজ তুলা রাশি কমনে দি যায় না, আইজ দেখমু। টের পাইবায় রে বেটাইন। জনাই। জি। চউখে দি চাইয়া দেখছো? জি, দেখছি, কিতা কই? ইটা খাঁটি ইন্দুর ফুঙ্গা। ফুঙ্গার ঘরর ফুঙ্গা লাগছে। কুনু সন্দেহ নাই। জি, জি, কিতা কই? অগু হুনউক্কা, আপনারা যাউক্কা গি রুগীর লগ থাকি। কিলা যাইতাম, কিলা যাইতাম বা? কিলা যাইতাম? কিচ্ছু চাই কত বড় কাম করছে। কিতা করছে কত বড় কাম? খালি একটা নি, কত অপরাধ করছে এগু। কিতা বড় অপরাধ করিলছে, উবাইয়া মুতিয়া। ইয়া আল্লাহ। উবাইয়া মুতছে না, মহিলা মানুষ উবাইয়া মুতবো, ইটা বিশ্বাস করা যায় না। তারপরে আমরার দাদার উপরে মুতিচ্ছে। আমরার উপরে মুততে তো সমস্যা নাই। উস্তাদ, ইটা সব কিতা গো, ইটা হাছা নি? জি অয়, একদিন সন্ধ্যার বাদে ওই দেখো, ওই দেখো, কিতাত মাত মাতে। ওহো, বেশি অই গেছলা মনে হয়। ও। ইয়াল্লা, ইয়াল্লা। এই, তোরা বেশি টেশি বুঝো না নি, হ্যাঁ? আচ্ছা, মহিলা মানুষ, অঙ্কু কিমান সে বেশি বুঝছইন না। জো করি দিছো, গাছর আওরে গেছে। হ্যাঁ? গাছর আওরে, বড় গাছ তো। ওই। ও, কবিরাজ। গাছ তো ফললায় না? তুমি ইতা কইরো না। ই বিষয়টা লইয়া তুমি আর মাতিও না। আপনারা জাতে কিতা থাকে বুঝি? কউক্কা চাই, আপনারা কি জাত? আমরা হালার জাত। হ্যাঁ? হালার জাত। ধরে ধরে মারতো না ইটা কানোকা। এই, ইন্দুর। আছাড় মারে, সত্যি কথা কও চাই। আছাড় মারলে তো গিয়া বুঝবায় নে। হ্যাঁ? না, আছাড় মারলে। আছাড় মারা লাগতো না, আপনারার কথা তো বিশ্বাস করি। তে আর ওখানে অখন দয়া করি রুগীর লগকান্তা থাকি যাইতা গি আপনারা। ইগুরে এমলা ছাড়তাম না তো। তে? কিলা ছাড়বা? চাইর টেঙ্গি কুন্তা দেও, দান খয়রাত করো। ইয়া আল্লাহ, ইয়া আল্লাহ, এই চাইর টেঙ্গি অত বকরির বাচ্চা কুন্তা কইছি, বকরির বাচ্চা। না! তে? ওরে গরু দেও, নাইলে গুড়া দেও। আল্লাহ, গরু দিতা পারবায় নি? ও, কিতা কিতা করবে, পারুম, পারুম। গরু? জি। তে গরু পাইবা। হ্যাঁ? হ্যাঁ, আমি আজকে রাইতেও দিলাম। না, আজকে রাইতো আর লওয়া যাইতো না। এরে, বাজার থেকে লইয়া দি তুই করছো। শনি মঙ্গলবারে তো আপনারার দরকার, অখন তো সময় দেওয়া লাগবো আপনার। অখন কুনানো দিতাম কউক্কা চাইন, তাইন তো কইন দিতা পারবা গরু। ও, আমার জাগা। কুনানো? শিমুল গাছর তলে রাইত 12টার সময় দিলে অইবো। শিমুল গাছর তলে রাইত 12টার সময় দিতা পারবা নি, কুনদিন দিতা পারবা? জি অয়, দিতাম পারমু, আপনারা কইতা নে। জি অয়, জি, দিলে নি, নাম্বারটা নিলে, নাম্বারটা নিলে। আচ্ছা, তে এখন দয়া করি আল্লাহর ওয়াস্তে দুদিন যাইতা গি। তানোর লগকান্তা থাকি একবারে বিষ বেদনা সকলতা লইয়া যাইবা। জি, একেবারে সাও সিরি লইয়া যাইবা। আমরারে খুশি করলে আমরাও তুমরারে খুশি করিয়া যাইমু। আল্লাহ কইনা জান, হ্যাঁ? তাইনরে কইও যেন এমনি চলাফিরা করতা ঠিক আছে। একটু আদব কায়দার সহিত। আচ্ছা, ইতা আমি বুঝাইমু নে। এখন রুগীর লগ থাকি তো আপনারা যাইবা গি? অয়। হ্যাঁ? কেউ আর সাতাইতা নায়? না। দেখইন যান দুদিন সাতাইন। আমি নু উতলো করা ধরমু। বাপে গু খাইবো। গু খাইবো? হ্যাঁ। হাছা কইছো তো। সৎ কইরা যাওয়া লাগবো। হ্যাঁ। ইতা সৎ করতাম। ও সত্যি? সত্যি। দুই সত্যি? দুই সত্যি। তিন সত্যি। তিন সত্যি। উঠরে ভাই রে। উঠরে ভাই রে, ভাই রে। যাইতো কিনু বে, একটু ধৈর্য ধর। যাও, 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 ছাইড়া দিলাম। আমার গুর্দনা শেষ। কবিরাজ সাব। রাখো, আমরা রুগীর অবস্থা দেখি আগে। জি, জি, জি। একটু সময় দেও। দেও, পানি দেও, পানি দেও, উঠো। আস্তে আস্তে উঠো। দাও, দাও। যাও, ঠিক আছে। কিতা অবস্থা? জি, জি। শরীর ভালা আছে তো? আর কিছুটা। অঙ্কু গো, হুনো। ইটা যাইবো কি, দেখতো গরু রাজি অই গেছো। জি, জি। গরু ইটা দেওয়া লাগবো। আর কত অইলো, এ বেটায় কষ্ট করছে, দেখছইন নি কত সময়, এই ঔষধপত্র খাওয়া লাগবো। এটা বড় ডেঞ্জারাস বিষয়। ডেঞ্জারাস বিষয়। মাইরা যাইতেও পারে। এক জোড়া বেশ সময়। এটা তো বুঝছইন নি? সমস্যা। অখন কত অইলো, আপনেও তার 1000টা টেকা আর তার বুঝতে তো জি, আর ওই গরু। বুঝলেন নি? আর ওই গরু ইটা আপনে আগামী শনিবারে যদি না পারইন, তে পরর মঙ্গলবারে আপনে দিলাইন। বুঝছেন? আচ্ছা, ঠিক আছে, বুঝছি। আপনারা বউকা, আমি টেকাটা ভিতর থাকি লই যাই। জি, আচ্ছা, আচ্ছা। এরকম তো নেই। বউকা, ও দিলাম। ওটা তো নেই, দেখি, দেখি, দেখি। দেখি। এই, হায়। একটু সামনে যাও, জি, জি, জি। জি। ধরো, ধরো, ধরো। ধরো, ধরো, নাই। বউকা, আমি টেকাটা লইয়া আচ্ছা, আচ্ছা। আপনারা না, আপনার মন ভালা আছে, ইনশাআল্লাহ, লইয়া যাও, বেলাই সেলাই লইয়া যাও। ও ভাই, গরুর টেকা থাকি আমারেও কিছু দিও। হায় রে হায়, বারো ইবার দেও, ওই দিও কি আমার ইজ্জত রাখতা হয় না রে। গরুর টেকা থাকি 5000 দিন। আচ্ছা। না, না, 5000 দিন। দূর রে বাবা, বন্ধ কর। বদর আলী রে ভাই, না। এই বক। বক, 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 বক। ও বাবা, বাটপার কইতে না, হ্যাঁ? ওটা বুলে কবিরাজ দেখরায় নি, আইজ পাইলে টুকরা টুকরা করলাম নে, তিনোটা তিন টুকরা করলাম নে। আস্তা দেশ বাজিয়া ডেগল অইলার তারা, হি? বাটপারে দেশ ভরিলাইছে, ইলান বাটপার সাটপারি করিয়া মানুষরে লুটিয়া হার, হের বুলে কবিরাজ। আইজ যদি পাইতাম রে কবিরাজ, তে তোর রক্ত দিয়া আইজ আমি গোসল করলাম নে, আর অউ রক্তর গোসলে আমার বেমার ভালা অইলো নে। উনকা ফাইজলার ফাইজলা অকলে, আমি গোলাপ জানর লগে বাটপারি করিয়া টেকা নিতে গি। আইজ টেকা নিতে তো দূরর কথা, আইজ দিয়া গেলে নে জান, চিনলে নে আমারে।